เอ้า ตกน้ำ กำลังอันนี้ติ เบิ่งขั้ว เบิ่งขั้วเด้อ นี่ก็อยู่ไฮ่อยู่นาคือเก่าครับ มื้อนี้ให้หัวอาหารปลาครับ ตามชมกันเลยครับ ลมบ่อยๆ ลมดีๆ พี่น้อง ดูคู่สาคือเก่าครับ อาหารปลาวันนี้ ทางคุณก็เคาะอัน ปลามันคุ้นเคย นี่ครับพี่น้อง ปลามันสิมีอะพี่น้อง ปลานิลกับปลาตะเพียนครับ ว่านยามแลงบ่ได้ให้ครับพี่น้อง ปลากินเหยื่อพี่น้อง ยามมื้อเช้า ดวงอาทิตย์ส่องแสง กับบรรยากาศครับพี่น้อง อากาศเช้าๆ 6 โมงครับ อยู่กับปูกับปลาไปครับพี่น้องเอ้ย อยู่บ้านเฮา บ่เหลียวเห็นบ่บอก บ่ดูพี่น้อง แสงตะเว็นน่ะส่องยามมื้อเช้า พี่น้อง หันมาเบิ่งทางนี้ สาทางนี้พี่น้อง จะมีปลาไหม โอ้ หยาบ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 เลยครับ เบิ่งทางนี้ ปลาตะเพียนล้วนๆ ครับ เบิ่งทางนั้นลง ปลานิล ปลานิลก็กินดีบ่หยอกพี่น้อง กินหัวอา อาหาร มีปลาทับทิมใหญ่ขึ้นมานำ เห็นบ่พี่น้อง สีส้มๆ ปลาทับทิม เห็นอยู่ตัวหนึ่ง ธรรมดาสิมีปลาดุกใหญ่อยู่นี่ตัวหนึ่ง จักมาจั่งใดปลาดุกใหญ่ก็ได้ ขอดป้อก็ว่ามันขอดคักอยู่ หยังน้อทางพุ้น ประกาศโควิดบ่น้อเนาะ อยู่บ้านนอกเฮาก็คักคือกันพี่น้องเอ้ย ว่ามันคักหยัง คักมาจาก คนมาจากกรุงเทพฯ มารักษาตัวอยู่บ้าน มันก็เลยเป็น มีคนป่วย ธรรมดาแหละพี่น้อง รักษาสุขภาพกันเด้อครับ ช่วงนี้ อยู่ไฮ่อยู่นาอย่างเดียวล่ะ นอนท่ง ทุ่งนา เลี้ยงปูเลี้ยงปลาไปพี่น้องเอ้ย เฮ็ดจั่งใดได้ ปูเลี้ยงปลา หาเลี้ยงชีพกันไปครับ มีความประสงค์จะฉีดวัคซีน มีมาแล้วบ่ ยาดีบ่เคยพ้อนำเขาดอก ประเทศไทย สิแก่งแย่งชิงดีกันอิหยังกระดอกกระเดี้ย ตายไปก็บ่เห็นผู้ใดเอาไปได้นำจักคน สิรวยสิจน ล้นฟ้ากะ มาจั่งใดก็ไปจั่งซั้นล่ะพี่น้อง ตายไปก็เอาไปไม่ได้ มันจะหวงไปทำไมล่ะท่าน หลงในความสำบาย ยามรอบต่อครับพี่น้อง ได้บ่ มื้อวานนี่เป่า มื้อวานบ่ได้อิหยังเลย แนวถืกมื้อวานนี่ เบิ่งมื้อนี้ก่อนว่าสิได้บ่ ยามรอบ ยามรอบ ยามอีโง่ครับ เขาเอิ้น ภาษาไทยเขาเอิ้นไอ้โง่ เพิ่นว่า มีบ่ งามๆ พี่น้อง ยามมื้อเช้า เดี๋ยวว่าซั่น บรรยากาศของเก่าๆ ก็อย่าฟ้าวเบื่อเด้อพี่น้อง ช่วงระหว่างกักตัว 14 วัน บ่ได้ไปไสครับ อยู่ไฮ่อยู่นาคือเก่าครับพี่น้อง อยู่ไร่อยู่นาเหมือนเดิม ไปไงค้อนไปซะละ เอากะละมังลงไปไว้ก่อน เบิ่งก่อนพี่น้องว่าสิหมานบ่หมาน ติดตามชมกันแล้วกันครับ บ่ได้อิหยังเลยพี่น้องมื้อนี้ ได้แต่ความว่างเปล่าครับ นะ ได้แต่ความว่างเปล่า ไม่มีอะไรกินไง เฮ็ดแนวกินเลยมื้อนี้ สุดท้ายนี่ก็ขอกล่าวคำว่าสวัสดีครับ ขอขอบคุณขอบคุณพี่น้องหลายเด้อที่เข้ามารับชมครับผม เดิม ขอขอบคุณทุกๆ กำลังใจครับ ในการรับชม สวัสดีครับ